আমার বন্ধু চিকন কালিয়া, দেইখো আসিয়া, আমার বন্ধু চিকন কালিয়া, দেইখো আসিয়া। এখানে আমরা লোকজন নিয়ে যাই আপনার হচ্ছে এই শীতকালে, এটা হচ্ছে এরকম ন্যাচারাল। আর এখনকার হচ্ছে আপনার লেকে পানি বা ভিতরে যায় আপনার হাইটা ছবি টবি উঠানো যায়। আর বর্ষাকালে হচ্ছে এই শিকড় পর্যন্ত পানি থাকে, আপনার পুরাটা নৌকা নিয়ে ঘুরা যায়। ওটা হচ্ছে দুইটা দুই রকম, দুটাই দুই রকম বেশ সুন্দর জায়গা রাতারগুলের। আমার বন্ধু চিকন কালিয়া, দেইখো আসিয়া, আমার বন্ধু চিকন কালিয়া, দেইখো আসিয়া। যদি দেখার ইচ্ছা হয় তোমার নিঠুর মনে লয়, কালিন্দির ওই ঘাটে আইসো দুপুরের সময়। এখানে আমরা নৌকা নিয়ে ভিতরে ঘুরাই। আমরা দৈনিক হয় আপনার লোকজনের উপরে ডিফেন্স, লোকজন আসলে আমরা রুজি হয়, নাইলে এরকম বসে থাকি। আর আপনারা আসলে আমরা নিয়ে ঘুরাই, ভালোভাবে আনন্দ দেই। যদি দেখার ইচ্ছা হয় তোমার নিঠুর মনে লয়, কালিন্দির ওই ঘাটে আইসো দুপুরের সময়। আমি জল ভরিবার চল করিয়া, দেখব নয়ন ভরিয়া জল ভরিবার। ওই আমি জল ভরিবার চল করিয়া, দেখব নয়ন ভরিয়া, দেইখো আসিয়া। আমার বন্ধু চিকন কালিয়া, দেইখো আসিয়া। আমার বন্ধু চিকন কালিয়া, দেইখো আসিয়া। ওরে আমার নিঠুর মনোহর, যদি পাই তোমার লাগর, খুলিয়া কইতাম তোমারে পরাণের খবর। ওরে আমার নিঠুর মনোহর, যদি পাই তোমার লাগর, খুলিয়া কইতাম তোমারে পরাণের খবর। আমি প্রেম বাঁশি লইয়া গলে যাই গো যদি মরিয়া, প্রেম বাঁশি, ওই আমি প্রেম বাঁশি লইয়া গলে যাই গো যদি মরিয়া, দেইখো আসিয়া। আমার বন্ধু চিকন কালিয়া, দেইখো আসিয়া। আমার বন্ধু চিকন কালিয়া, দেইখো আসিয়া।